హేమలత. నేను 5 years నుంచి వివోలోనే మచిలీపట్నం రిలయన్స్ డిజిటల్స్లో వర్క్ చేస్తున్నాను. మనకి December 12న X200 సిరీస్ అనేది లాంచ్ అయింది. ప్రెజెంట్ నా దగ్గర అయితే X200 ఉంది. బాక్స్ కూడా చాలా ప్రీమియం లుక్తో మనకి ప్రొవైడ్ చేశారు. ఒకసారి అన్బాక్సింగ్ చేసి దీనిలో ఏమేమి ఇచ్చారో మనం ఒకసారి చూద్దాం. ఇది మొబైల్ చాలా ప్రీమియం లుక్తో లైట్ వెయిట్తో మొబైల్ అనేది ఉంది. అండ్ ఇంకొకటి ఏంటంటే మనకి లోపల ఏమేమి ప్రొవైడ్ చేశారు. ఇదైతే ఛార్జరు. ఇది మనకి 90 watts ఫ్లాష్ ఛార్జింగ్తో ఇచ్చాడు. కేబుల్ కూడా మనకి C టైప్ కేబుల్తో ఇస్తాడు. దీనిలో పౌచ్ కూడా ప్రొవైడ్ చేశాడు అనమాట. ఎక్స్కేర్ అనే కార్డ్ అనేది సపోర్ట్ చేశాడు. అంటే మనకి ఏదైనా వివోలో ఎక్స్సీరీస్లో ఏదైనా ప్రాబ్లమ్ వస్తే, ఈ మొబైల్కి ఏదైనా ప్రాబ్లమ్ వస్తే డోర్ స్టెప్ సర్వీస్ అనేది ఉంటుంది. మనకి ఏదైనా ప్రాబ్లమ్ వచ్చినా మనకి పికప్ చేసుకుని వాళ్ళే ఫ్రీగా చేస్తారు. దీనిలో యూజర్ గైడ్ కూడా ప్రొవైడ్ చేశారు. సో మనకి బాక్స్లో అయితే ఏమేమి ప్రొవైడ్ చేస్తారో చూసాం కదా. ఇప్పుడు మొబైల్లో ఏ ఫీచర్స్ అయితే ఇచ్చారో మనం ఒకసారి చెక్ చేద్దాం. ప్రజెంట్ మన దగ్గర X200 ఉంది, X200 Pro ఉంది. ఒకసారి చెక్ చేద్దాం. దిస్ ఈజ్ X200 Pro అండ్ దిస్ ఈజ్ X200. 200 Proలో మనకి యూనిక్గా ఇండియా ఫస్ట్ 200 MP Zeiss APO టెలిఫోటో కెమెరా విత్ HP9 సెన్సార్తో మనకు ప్రొవైడ్ చేశాడు. సో దీనివల్ల మనకి యూజ్ ఏంటి అంటే మనం దూరంగా ఉండి క్యాప్చర్ చేసే పిక్చర్స్ అనేది క్లారిటీ మిస్ అవ్వకుండా వస్తాయి. సో దీనిలో క్యాప్చర్ చేసిన కొన్ని పిక్చర్స్ అయితే దీనిలో చూపిస్తున్నాను చూడండి. ఇది 1xలో తీసిన పిక్చర్, ఇది 10xలో తీసిన పిక్చర్ అండ్ దిస్ ఈజ్ 30xలో తీసిన పిక్చర్. చూసారు కదా ఎంత నీట్గా ఎంత క్లారిటీగా వచ్చినాయో పిక్చర్స్. వీటితో పాటు టెలిఫోటో మ్యాక్రో విత్ 20x జూమ్, అంటే క్లోజప్ షాట్ని కూడా మనం జూమ్ చేసుకుని ఫోటో తీసుకోవచ్చు. ప్లస్ టెలిఫోటో నైట్ స్కేల్స్, అంటే నైట్ టైం ఫోటో తీసినప్పుడు కూడా క్లారిటీగా పిక్చర్ తీసుకోవచ్చు. అండ్ టెలిఫోటో పోర్ట్రైట్స్ అనమాట, బ్యాక్గ్రౌండ్ కూడా బ్లర్ చేసుకుని ఫోటో అనేది Zeiss పోర్ట్రైట్ కెమెరాస్తో తీసుకోవచ్చు. అండ్ టెలిఫోటో హైపర్ జూమ్, దీనిలో వచ్చేపాటికి 100x జూమ్తో ప్రొవైడ్ చేస్తాడు. ఇది ఇండస్ట్రీస్ ఫస్ట్ సూపర్ ల్యాండ్స్కేప్ మోడ్తో ప్రొవైడ్ చేస్తున్నాడు. పిక్చర్స్ అనేది చూడండి ఒకసారి ల్యాండ్స్కేప్లో ఎంత యూనిక్గా ల్యాండ్స్కేప్లో పిక్చర్స్ అనేది కనిపిస్తున్నాయో. X200 వచ్చేపాటికి ఆల్ కెమెరాస్ 50 MP కెమెరాస్ ప్రొవైడ్ చేశారు. అండ్ X200 Pro వచ్చేప్పటికి 50 MP కెమెరాస్తో పాటు అనదర్ కెమెరా 200 MP Zeiss APO టెలిఫోటో కెమెరాతో ప్రొవైడ్ చేశారు. ఇవన్నీ సోనీ సెన్సర్తో చాలా బెస్ట్ రిజల్ట్స్ అనేది ఇస్తున్నాయి. ఇండస్ట్రీస్ ఎక్స్క్లూజివ్ టెలిఫోటో గ్లాస్ లెన్స్ విత్ ఎబీ నెంబర్ 95 ఫ్లోరైట్ గ్రేడ్ గ్లాస్ లెన్సెస్. దీనివల్ల కెమెరాకి మనకి ప్రొటెక్షన్ అనేది ఎక్కువగా ఉంటుంది. ప్లస్ మనం తీసే పిక్చర్స్ అనేది క్లారిటీతోనూ న్యాచురల్ కలర్స్తోనూ మనకి క్లియర్గా పిక్చర్స్ అనేది తీసుకోవచ్చు. ఫస్ట్ టైం ఇన్ వివో Zeiss మాస్టర్ కలర్ డిస్ప్లే అనేది ప్రొవైడ్ చేశారు. దీనివల్ల మనకి కలర్స్ అనేది చాలా యూనిక్గా క్లారిటీగా కనిపిస్తుంది. X200 సిరీస్లో X200 డైమెన్సిటీ 9400 ప్లస్ 3nm చిప్సెట్ టెక్నాలజీతో ప్రొవైడ్ చేశారు. X200 Proలో డైమెన్సిటీ 9400 ప్లస్ 3nm చిప్సెట్ టెక్నాలజీ, దీంతో పాటు వివో V3 ప్లస్ చిప్సెట్ టెక్నాలజీ అనేది ప్రొవైడ్ చేశారు. దీనివల్ల గేమింగ్ ఎక్స్పీరియన్స్ అనేది నెక్స్ట్ లెవెల్లో ఉంటుంది. అలాగే ఫోటోగ్రఫీ కూడా నెక్స్ట్ లెవెల్లో తీసుకోవాలి. ఇండియాస్లోని ఫస్ట్ టైం మనకి X200 అండ్ X200 Proలో కూడా ఫస్ట్ టైం సెమీ సాలిడ్ స్టేట్ బ్యాటరీ అనేది ప్రొవైడ్ చేశారు. దీనివల్ల -20 degreesలో కూడా మనకి వర్క్ అవుతుంది అన్నమాట. ఇండియాస్ ఫస్ట్ 5800 mAh సెమీ సాలిడ్ స్టేట్ బ్యాటరీ అనేది X200కి ప్రొవైడ్ చేశాడు. అండ్ 6000 mAh బ్యాటరీ సెమీ సాలిడ్ స్టేట్ బ్యాటరీ అనేది X200 Proకి ప్రొవైడ్ చేశారు. అండ్ 90 watts ఫ్లాష్ ఛార్జింగ్తో వర్క్ అవుతుంది. ప్లస్ X200 Proకి 30 watts వైర్లెస్ ఛార్జర్ అనేది సపోర్టింగ్ ఉంది. దీంతో లాంగ్ లాస్టింగ్ బ్యాటరీతో పాటు సేఫ్టీ అండ్ స్టెబిలిటీ కూడా ఉంది. X200 వచ్చేప్పటికి 2 వేరియంట్స్తో వస్తుంది. 12GB RAM 256GB ఇంటర్నల్ ఒక వేరియంట్ అండ్ 16GB RAM 512 వేరియంట్ ఒక వేరియంట్. X200లో ఓన్లీ 1 వేరియంట్తో వస్తుంది. 16GB RAM అండ్ 512GB ఇంటర్నల్తో వస్తుంది. మనకి X200 Proలో 2 కలర్స్ ప్రొవైడ్ చేశారు. 1 టైటానియం గ్రే ఇచ్చాడు అండ్ కాస్మిక్ బ్లాక్ అనేది ప్రొవైడ్ చేశారు. X200లో మనకి 2 కలర్స్ అనేది ప్రొవైడ్ చేశారు. 1 న్యాచురల్ గ్రీన్ ఇచ్చాడు అండ్ సెకండ్ వచ్చేప్పటికి కాస్మిక్ బ్లాక్ అనేది ప్రొవైడ్ చేశారు. చూసారు కదా మనకి ఎన్ని యూనిక్ ఫీచర్స్ ప్రొవైడ్ చేస్తుంది. ఖచ్చితంగా ఇదైతే మొబైల్ మీకు నచ్చుతుంది. సో ఇప్పుడే మీకు దగ్గరలో ఉన్న షోరూమ్కి వెళ్ళి మన వివో X200 సిరీస్ అనేది ఒకసారి లైవ్లో చూడండి. X200 సిరీస్లో కోఇన్సిడెంట్ విత్ Zeiss.
X200 series. Zeiss Image. Go far. Vivo.